డాక్టర్ గారు, మా నాన్నగారి వయసు 55 సంవత్సరాలు. ఆయన గత కొన్ని రోజులుగా ఛాతీ నొప్పిగా ఉందని అంటున్నారు. గాలి పీల్చినప్పుడు లేదా దగ్గు వచ్చినప్పుడు ఆ నొప్పి తీవ్రమవుతుందని చెప్తున్నారు. మా నాన్నగారికి ఉన్న సమస్య ఏమిటి? ఇప్పుడు మా నాన్నగారి ఆరోగ్యం పట్ల మేము ఎటువంటి జాగ్రత్తలు పాటించాలి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీ నాన్నగారికి ఉన్న జబ్బుని మనం ప్లూరసీ అంటాం. ముఖ్యంగా ఇది న్యూమోనియా వచ్చి లంగ్ యొక్క పై పొర ఇన్వాల్వ్ అయినప్పుడు, దట్స్ కాల్డ్ ప్లూరల్ లేయర్ అంటాం. దాంట్లో ఇన్ఫ్లమేషన్ కానీ ఇన్ఫెక్షన్ కానీ ఉన్నప్పుడు ఈ పెయిన్ అనేది రావడం జరుగుతుంటుంది. ఆ ఇన్ఫెక్షన్ కాకుండా ఇతర కారణాల్లో ముఖ్యంగా క్యాన్సర్ కానీ లేదంటే పల్మనరీ థ్రాంబోఎంబాలిజం అంటాం, అంటే రక్తనాళాల్లో అబ్స్ట్రక్షన్ ఉన్నప్పుడు ఈ ప్లూరల్ ఇన్వాల్వ్మెంట్ వల్ల ఈ ప్లూరసీ పెయిన్ అనేది రావడం జరుగుతుంటుంది. సో దీనికి ముఖ్యంగా మనము చెస్ట్ ఎక్స్రే అండ్ అల్ట్రాసౌండ్ చేయడం ద్వారా ఈ ఇన్ఫెక్షన్ ఉందా లేదంటే ప్లూరాలో ఏమైనా ఇన్ఫెక్షన్ అంటే పస్ కానీ అట్లా అక్యుములేట్ అయ్యిందా ఇవి మనం చూడడం జరుగుతుంది. ముఖ్యంగా ఫస్ట్ చెస్ట్ ఎక్స్రే అండ్ అల్ట్రాసౌండ్ చేయించుకొని ఈ ప్లూరసీ కనుక ఎస్టాబ్లిష్ అయినట్టయితే, అంటే ప్లూరల్ ఇన్ఫెక్షన్ కానీ లేదంటే ప్లూరల్ ఎఫ్యూజన్ అంటే నీరు రావడం కానీ దాంట్లో ప్లూరల్ లేయర్స్లో నీరు రావడం కానీ ఉన్నట్టయితే ఇమీడియట్గా పల్మనాలజిస్ట్ సంప్రదించి ఏదైతే ప్లూరసీకి సంబంధించినటువంటి ట్రీట్మెంట్ తీసుకోవడం ముఖ్యంగా అవసరం. ముఖ్య కారణాలు ప్లూరసీలో ఇండియాలో ముఖ్య కారణంలో ట్యూబర్క్యులోసిస్ ఇన్ఫెక్షన్ అనేది కామన్. ఇతర కారణాల్లో ముఖ్యమైనది ఒక్కొక్కసారి ఏజ్ ఎక్కువ ఉన్న పేషెంట్స్లలో క్యాన్సర్స్ లాంటివి కూడా రూల్ అవుట్ చేసుకోవడం జరుగుతుంది. ఇమీడియట్గా మీరు ఒక పల్మనాలజిస్ట్ సంబంధించి ప్రైమరీ ఇన్వెస్టిగేషన్గా చెస్ట్ ఎక్స్రే అండ్ అల్ట్రాసౌండ్ చేయించండి. అల్ట్రాసౌండ్లో కనుక ప్లూరల్ ఎఫ్యూజన్ ఉన్నట్టయితే ఆ ప్లూరల్ ఎఫ్యూజన్ ఒక చిన్న నీడిల్ ద్వారా లోకల్ అనస్థీషియాలో ట్యాప్ చేయడం జరుగుతుంది. ప్లూరల్ ట్యాపింగ్ అంటాము. ప్లూరల్ ట్యాపింగ్ చేసి దాన్ని ఇవాల్యుయేషన్ కోసం పంపించి దాన్ని వచ్చిన రిపోర్ట్లను బట్టి ట్రీట్మెంట్ చేయడం జరుగుతుంది.